진짜 이쁘다 좋구나 저 색깔 진짜 이쁘 것 같아 파란색이랑 이렇게 삐끗해 죄송해요 뭐해 파리야 좋지 쳐봐 당연히 소원이가 좋은데 아니 나보다 나보다 나는 이렇게 생각해서 엄마도 생각이 달랐어 나는 노일보다 내가 더 좋은 줄 알았는데 나보다 노일보다 더 좋은 줄 알았지 나보다 노일보다 더 좋은 줄 알았지 나보다 노일보다 더 좋은 줄 알았지 왜?